హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అమ్మో అమెరికా. మీరు అందరు ఎలా ఉన్నారు? నేనైతే ఎక్సలెంట్ బాగున్నా. లాంగ్ టైం, అసలు 2 years అవుతుంది వీడియో పెట్టి. లాస్ట్ వీడియో 2 years బ్యాక్ వచ్చింది. అసలు నేను ఛానల్ స్టార్ట్ చేసింది ఎట్లా అంటే, ఎవ్రీ వీక్ నేను ఒక వీడియో ఖచ్చితంగా అప్లోడ్ చేయాలి, చాలా యాక్టివ్ ఉండాలి యూట్యూబ్లో అని అనుకున్నా. బట్ అన్ఫార్చునేట్లీ కుదరలేదు. ఎందుకంటే మాస్టర్స్, అసైన్మెంట్స్, అదొకటి ఇదొకటి పని, చాలా దారుణంగా ఉండే పొజిషన్. తర్వాత అక్కడ నుంచి షికాగో నుంచి మూవ్ అయ్యి అట్లాంటాకి దాదాపు 1 year అవుతుంది. ఇప్పుడు రైట్ నౌ నేను అట్లాంటాలో ఉంటున్నా. ఇక్కడికి వచ్చినప్పటి నుంచి కూడా ఏదో ఒక పని ఉండడం వల్ల, బిజీ ఉండడం వల్ల అసలు వీడియోస్ కుదరలేదు. అండ్ చాలామంది ఫ్రెండ్స్, నేను అప్పుడు 4-5 months బ్యాక్ అట్లా రెజ్యూమింగ్ మై ఛానల్ అగైన్ అని పెట్టినప్పుడు అడిగినారు, ఇప్పటికీ అడుగుతున్నారు ఎప్పుడు అప్లోడ్ చేస్తున్నావు కొత్త వీడియో అని చెప్పి. కానీ ఆ వీడియో అంత ఎడిటింగ్ అయిపోయిన తర్వాత డిలీట్ అయింది. చిన్న సిరీస్లు స్టార్ట్ చేద్దాం అనుకున్నా, యూట్యూబ్ షార్ట్స్, రీల్స్, ఇన్స్టాగ్రామ్ రీల్స్లో అట్లా ఏమన్నా యాక్టివ్ ఉందాం అనుకున్నా. బట్ అసలు కుదరట్లేదు. ఇప్పుడు అట్లీస్ట్ ఐ ట్రై టు అప్లోడ్ 2 or 3 వీడియోస్ ఇన్ ఎ మంత్. అంత మీకు కంటెంట్ ఉంటుందని కూడా నేను ప్రామిస్ చేయలేదు. ఎట్లా అంటే, నాకు యూట్యూబ్లో యాక్టివ్గా ఉండాలని ఎప్పటి నుంచో, ఇండియాలో ఉన్నప్పటి నుంచి అనుకుంటుండే. నా కోరిక అది ఫుల్ఫిల్ చేసుకోవడానికి నేను యూట్యూబ్ చేస్తాను అంతే. నాట్ టు అట్రాక్ట్ సబ్స్క్రైబర్స్ ఆర్ ఏదో కొత్త కంటెంట్ ఎవ్రీ వీక్ ఇవ్వడానికి కొత్తగా ఎతికేది ఏం లేదు. డైలీ రొటీన్లో మీకు ఒక 1 hour గ్లిమ్స్. నేను జిమ్కి వెళ్తున్నా ఇప్పుడు. ఈవినింగ్ అరౌండ్ 5:30-6 అట్లా అవుతుంది. జస్ట్ 3 miles నా జిమ్కి. ఈజీగా 25 minutes పడుతుంది ఈ టైంకి. పొద్దున పోతుండే ఇదివరకు, కాకపోతే ఈ మధ్య అసలు టైం కుదరట్లేదు. పొద్దున్న లేవడం అవ్వట్లేదు, ఏదో ఒక వర్క్ ఉంటుంది. సో బిఫోర్ గోయింగ్ టు జిమ్ నేను ప్రీ-వర్కౌట్ తీసుకుంటా విత్ లూక్ వామ్ వాటర్. ఇదైతే ఇండియా నుంచి తెప్పించుకుంటా, చాలా మంచి ఎనర్జీ ఇస్తుంది త్రూ అవుట్ మై వర్కౌట్. ఈ 2 yearsలో ఏం చేసినా చెప్తా. ఫుల్ బిజీ అబ్బా. బిజీ అంటే ఏం లేదు, ఏదో జస్ట్ నా డైలీ రొటీన్లోనే చాలా బిజీ అయిపోయి ఉండే. మాస్టర్స్ అయిపోయింది, తర్వాత ఇటు మూవ్ అవ్వాల్సి వచ్చింది. ఈ మీన్ వైల్లో నేను లాస్ట్ వీడియోలో నేను కార్ కొన్నది చూపెట్టినా కదా. ఆ కార్ కొన్నప్పటి నుంచి నేను అసలు యూఎస్లో డొమెస్టిక్ ఫ్లైట్ ఎక్కిందే లేదు. ఎక్కడికి వెళ్ళినా కూడా కార్లోనే డ్రైవ్స్, సోలో డ్రైవ్స్, మళ్ళీ 800-900 miles. ఒక ట్రిప్ అయితే 1600 miles సోలో, లైక్ షికాగో టు న్యూయార్క్ టు అట్లాంటా. అవుట్ డ్రైవ్స్ చాలా బాగా ఎంజాయ్ చేస్తుండే, నచ్చిన దగ్గర ఆగుతూ. నా డెస్టినేషన్ పాయింట్ ఉంటుండే కాబట్టి ఏదో దన్నదాన్ని వెళ్ళిపోతుండే. బట్ ఐ వాంట్ టు ట్రావెల్, అట్లా చాలా తిరగాలని ఉంది. కాకపోతే తెలిసేదా కుదరదు. ఇప్పుడు రైట్ నౌ అయితే ఏం లేదు, ఇంకా చాలా రొటీన్. అండ్ ఎస్, యూఎస్లో జాబ్ మార్కెట్ సిచ్యువేషన్ అయితే అసలు ఏం బాగాలేదు. మెనీ పీపుల్ ఆర్ స్ట్రగలింగ్. జాబ్స్ వచ్చినా కూడా లే ఆఫ్స్ అని ఏదో ఒకటి పోతూనే ఉన్నాయి. స్టే స్ట్రాంగ్ గైస్, ఏం కాదు, ఎవ్రీథింగ్ షల్ పాస్. ఎప్పటికైతే ఇట్లా ఉండదు సిచ్యువేషన్, సెట్ అవుతుంది ఏదో ఒక రోజు. అందరికీ మంచి జాబ్స్ వస్తాయి, మంచి సెటిల్ అవుతారు, ఏం కాదు. బీ బ్రేవ్, ఓకే. ఇప్పుడు నేను ఉండే ప్లేస్ అట్లాంటా గురించి చెప్పాలంటే, ఈ ప్లేస్కి వచ్చిన కొత్తలో, నేను ఈ స్టేట్కి ఎంటర్ అయిన వెంటనే చాలా భయమైంది నాకైతే. అసలు ఎట్లుంటా నేను, ఇంత నిర్మానుష్యంగా అసలు ఏం లేదు ఇక్కడ. ఓ బిల్డింగ్స్ కనబడు. లాస్ట్ ఇయర్ వరకు మనం అంతా డౌన్ టౌన్, అంత క్రౌడెడ్ ప్లేస్లు ఉంటుండే కదా. సో ఎప్పుడు హ్యాపెనింగ్ ఉంటుండే, ఏదో ఒక హడావిడి. అసలు ఇట్లా ఉండగలుగుతానా నేను అని అనుకున్నా. 2 days 3 days ఏడ్చినా కూడా చెప్పాలంటే. మాస్టర్స్ చదువుకున్న ప్లేస్ మనకు ఒక సొంతూరులా యూఎస్లో. ఎందుకంటే విల్ స్పెండ్ 2 years విత్ ఫ్రెండ్స్ అండ్ ఆల్ కదా. మనకు అది ఒక నేటివ్ ప్లేస్ లాగా అయిపోతుంది యూఎస్లో. ఇట్స్ వెరీ టఫ్ జాబ్. అంటే ఆ ప్లేస్ని వదిలేసి వచ్చి కొత్త ప్లేస్లో కంటిన్యూ చేయాలి లైఫ్ అంటే, ఇట్ విల్ బి టఫ్. బట్ నా సిచ్యువేషన్స్ ఇంకా తప్పలేదు. వచ్చిన ఒక 3-4 months 5 months టైం పట్టినా కూడా మంచి సెట్ అయింది. బట్ అల్టిమేట్లీ నాకు ఒక సెటిల్మెంట్ అవ్వాలి అనిపిస్తే మాత్రం అట్లాంటా విల్ బీ మై ఫస్ట్ చాయిస్. ఎందుకంటే ఎవ్రీథింగ్, మన ఇండియన్ కమ్యూనిటీ కానీ, రెస్టారెంట్స్ కానీ చాలా ఫ్రీ ఉంటాయి, రోడ్స్, ప్రశాంతంగా ఉంటుంది అబ్బా లైఫ్. మొన్న రీసెంట్గా అనుకున్నా న్యూయార్క్ మూవ్ అయిదాం, అక్కడ ఉందామని. ఒక 1 week కూడా ఉండలేకపోయినా. అంత లగేజ్ అంతా తీసుకొని వెళ్ళిపోయి అక్కడనే ఉందాం అని అనుకున్నా. కానీ అసలు టార్చర్, ఉండలేకపోయినా న్యూయార్క్లో.
యూట్యూబ్లో ఏదో ఎక్స్ట్రాడినరీ షిట్ చేయాలనుకుంటాం కానీ అసలు ఏం అర్థం కాదు. ఇప్పుడు పక్కకు ఫ్రెండ్ ఉంటే కార్లో ఏదో ఒక ముచ్చట పెట్టుకుంటూ వెళ్ళిపోవచ్చు, ఏదో ఒక వీ కెన్ డిస్కస్ లాట్ ఆఫ్ షిట్. కానీ కెమెరా ముందుంటే అసలు అమ్మో ఏం మాట్లాడతాం, మనల్ని మనం చూసుకుంటూ నవ్వు వస్తుంది. ఫస్ట్ మనల్ని మనం కెమెరాలు చూసుకుంటూ మాట్లాడడం అంటే చాలా ఎంబారసింగ్ అనిపిస్తుంది. పబ్లిక్లో వీడియోస్ తీస్తారు, అసలు నాకు అదే అర్థం కాదు, అంత ధైర్యం ఎట్లా వస్తుంది పబ్లిక్లో కెమెరాలు చూస్తూ మాట్లాడడం. ఇట్స్ గుడ్, అట్లాంటి కాన్ఫిడెన్స్ ఉండాలి, బట్ అది మనకి ఎప్పుడు వస్తుందో నాకు అర్థం కాదు. ఇందాక ఎల్లోలు వచ్చిన సిగ్నల్ లాస్ట్ టైం ఒకసారి నా పాత కారు ఉన్నప్పుడు ఎల్లోలనే క్రాస్ చేసిన, బట్ స్టిల్ నాకు ఫైన్ వేసినాడు. అప్పటి నుంచి నాకు ఎల్లోలో పోవడం అంటే భయం. బట్ మొన్న మా ఫ్రెండ్ చెప్పి నాకు ఇన్ని అంటే 2.5 years అయినా కూడా ఇప్పటికీ ఇంకా తెలియదు. ఎల్లో 6 seconds ఉంటుంది, నేను 3 seconds అనుకుంటుండే. 6 seconds ఉంటుందండి. 6 secondsలో మనం చప్పని వెళ్ళిపోవచ్చు, ఏం కాదు. ఏంటిది ఇప్పుడు వీడు జిమ్కి వచ్చి షో ఆఫ్ చేస్తాడు అనుకోకండి, జస్ట్ టు కిల్ సమ్ టైం. ఏంటంటే మళ్ళీ ఇప్పుడే స్టార్ట్ చేస్తున్నా కదా, నాకు అర్థం కావట్లేదు ఏం పెట్టాలి ఏంది అని. ఒక 2-3 videos తర్వాత ఐ నో హౌ టు ప్రాపర్లీ క్రియేట్ కంటెంట్, ఎక్కడ కట్ చేయాలి ఏంటి ఇవన్నీ అర్థమవుతాయి. కొంచెం టాలరేట్ చేయండి, ఏం కాదు. చూద్దాం, ఐఎమ్ ఫీలింగ్ నర్వస్ టూ. సో ఇదన్నమాట మన జిమ్. డైలీ అసలు వీక్లీ 5 days అయినా రావడానికి ట్రై చేస్తా. ఎప్పుడు టైం దొరికితే అప్పుడు స్పెసిఫిక్గా మార్నింగ్ వస్తా ఈవినింగ్ వస్తా అని ఏమి ఉండదు. లెగ్స్ వర్కౌట్ అయితే అంతా ఏం అవ్వలేదు, ఎందుకంటే కొంచెం అసలు ఓపిక లేదు ఈరోజు. పొద్దు నుంచి బాగా తిరిగి అసలు ఫుడ్ సరిగ్గా లేదు. సో ఐ డోంట్ వాంట్ టు పుష్ మై బాడీ మోర్. ఒక 3-4 వర్కౌట్స్ ఇట్లా స్టమక్ చేసేసి ఇంటికి పోదామని. అంతా ఎక్కువ వర్కౌట్ ఏం చేయలేదు, చాలా అలసిపోయిన ఫీలింగ్ వచ్చింది ఈరోజు. ఇప్పుడు ఒకసారి నా బాడీ వెయిట్ చెక్ చేసుకోలేదు, ప్రోగ్రెస్లు ఉందా లేకపోతే ఏమైనా తగ్గిందా. కొంచెం డైట్ చేంజ్ చేసిన ఈ వీక్. సక్సెస్ఫుల్లీ ఆఫ్టర్ 1 week డైట్ కూడిపేసిన తర్వాత మనం 1 kg అయితే తగ్గినాం. ప్రస్తుతం ఉంటున్న ఇల్లు ఖాళీ చేయాల్సి వస్తుంది. సో ఇంకో అకామిడేషన్ సర్చింగ్లో ఈ వీక్ అసలు సరిగ్గా తినలేదు, అంతే ప్రాపర్ నా రొటీన్ ఏం ఫాలో అవ్వలేదు. నెక్స్ట్ వీక్ నుంచి ఈ వీక్ వదిలేస్తున్నా, నెక్స్ట్ వీక్ నుంచి ప్రాపర్గా డైట్ ఫాలో అవుతా. కరెంట్ టార్గెట్ ఈజ్ to gain 10 more kgs in 6 or 7 months. Let's see how that goes, okay? So adi guys, that's my workout for today. జనరల్గా అయితే నేను వర్కౌట్ అయిపోయినాక ఇంటికి వెళ్ళి షేక్ తయారు చేసుకుంటా అన్నీ కలిపి. రైట్ నో నా వే ప్రోటీన్ అయిపోయింది, కొత్తది తీసుకుందాం అనుకున్నా ఇప్పుడు. లేకపోతే ఇప్పుడు రూమ్ షిఫ్టింగ్ ఉంది 1-2 daysలో, కొత్త రూమ్ పోయినాక అక్కడ తీసుకుందాం, ఆర్గనైజ్ చేసుకోవచ్చు మంచిగా అని. చాలా అంటే చాలా ఎక్స్ట్రీమ్ వెయిట్ లాస్ అయినా నేను. ఆల్మోస్ట్ ఒక 48-47 పోయిన టైం కూడా ఉంది, తినకుండా అంత పిచ్చి ఉండే. సో ట్రై చేస్తున్నా పెరుగుదామని. ఇన్స్టాగ్రామ్ రియల్లీ అండి, ఇన్స్టాగ్రామ్ విల్ హెల్ప్ యూ అలాట్. ఎందుకంటే ఇఫ్ యూ కీప్ ఆన్ స్క్రోలింగ్ సాడ్ స్టఫ్ మీకు అవే వస్తాయి. ఇఫ్ యూ కీప్ ఆన్ స్క్రోలింగ్ కామెడీ వీడియోస్ ఆర్ మీమ్స్ ఇట్లాంటి ట్రోల్స్ అవి చూస్తే అవే వస్తాయి.
అంటే ఈ డిసైడ్స్ యువర్ మూడ్. అంటే నేను జిమ్కి వెళ్ళడం స్టార్ట్ చేసినప్పుడు క్యాలరీస్, ఆ ప్రోటీన్ ఇంటేక్ అని, వర్కౌట్స్ అని ఏదేదో ఒక 2-3 సార్లు లైక్ చేసిన కథం నాకు ఆ రోజు నుంచి జప్ అని వస్తూనే ఉన్నాయి. నేను సేవ్ చేసుకోవడం. సో డైట్ ప్లాన్స్ కూడా హై ప్రోటీన్ బ్రేక్ఫాస్ట్లు కానీ డిఫరెంట్ రెసిపీస్ అండి. అసలు నాకు మస్తు హెల్ప్ అయినాయి అవి. చాలా మంది ఫిట్నెస్ ఇన్ఫ్లుయెన్సర్స్ ఉన్నారు. యూ కెన్ ఫాలో దెమ్ ఆన్ ఇన్స్టాగ్రామ్ ఇఫ్ యు ఆర్ ఇంటూ ఫిట్నెస్ ఆర్ డైట్. అందుకే అంటారు అసలు సోషల్ మీడియా కానీ సొసైటీ కానీ ఏదైనా మనకు ఏది మంచో అది తీసుకుంటే మనకు మంచి జరుగుతుంది. అక్కడ రాని అన్ని నెత్తి మీద పెట్టుకున్నాం అనుకోండి, దాంట్లోకే పోతాం. సో నాకు అది ఎక్స్పీరియన్స్ అయింది. యూ డోంట్ నీడ్ ఎనీ పర్సనల్ ట్రైనర్ ఆర్ అట్లా. ఈరోజు ఈవినింగ్ వచ్చినాయి కదా జిమ్కి వచ్చే ముందు నేను ప్రీ వర్కౌట్ తాగిన కదా, అది కొంచెం కెఫిన్ పర్సెంటేజ్ కొంచెం ఎక్కువ. సో ఇట్ విల్ నాట్ లెట్ మీ స్లీప్ అంటిల్ 3 AM 2 or 3 AM. ఎందుకంటే ఈవినింగ్ టైమ్స్లో నాట్ రికమెండెడ్ ప్రీ వర్కౌట్స్. స్టిమ్ ఫ్రీ అని ఉంటాయి, అవి తీసుకుంటే ఏం కాదు. మోస్ట్లీ ఇవి అయితే మార్నింగే ప్రిఫర్ చేయాలి. రీసెంట్ ఒక 1 month బ్యాక్ అనుకుంటా, నా దరిద్రానికి రెస్టారెంట్ వచ్చి పడేది ఎట్లా అంటే అలా ఎవ్రీడే అండి. అసలు ఒక లాస్ట్ వీక్ అయితే ఈరోజు మధ్యాహ్నం కూడా అక్కడికి వెళ్ళాల్సి వచ్చింది. 20 minutes డ్రైవ్. పోయి తిని అక్కడనే ఇంకా నైట్స్ అయితే బోర్ కొడితే ఇరానీ టీ చాలా ఎక్సలెంట్ ఉంటుంది అక్కడ. జస్ట్ క్యాజువల్ టీ తాగడానికి పోయి అట్లా ఒక గంట టైం పాస్ చేసి రావడం అవుతుంది. రోడ్ల మీద పోతుంటే పెద్ద కార్స్ చూసి వాళ్ళ లైఫ్ స్టైల్స్ చూసి అరే మనం ఎప్పుడు కొనుక్కుంటాం ఇంత మంచి కార్స్ అది ఇది అని అనిపిస్తుంది. ఏమో రేపే కొనుక్కోవచ్చు టైం బాగుంటే. సో ఐ వాంట్ టు షేర్ స్మాల్ ఇన్సిడెంట్ విత్ యూ గైస్. ఏదో ముచ్చట పెట్టాలి అని అంతే. తెలిసిన అన్న ఒక కమ్యూనిటీలో ఉంటాడు అనమాట. ఆ కమ్యూనిటీకి ఒక చిన్న పని మీద వెళ్ళాల్సి వచ్చింది అన్న రమ్మంటే. ఆ పని చూసేసుకొని రిటర్న్ అయినాం. 3 way ఉంటుంది అనమాట. నేను కమ్యూనిటీ బయటికి వెళ్ళాలి. సో అక్కడ ఒక స్టాప్ సైన్ ఉంటుంది. స్టాప్ సైన్ దగ్గర ఏంటంటే 3 seconds వెయిట్ చేయాలన్నమాట. ఐ వాజ్ వెయిటింగ్ ఎట్ ద స్టాప్ సైన్. ఇటు నుంచి వచ్చేవాడు సీదా వచ్చేసి నా కార్ని గుద్దేసి. ఏం అర్థం కాలేదు, నీ అమ్మ ఇంత క్లియర్గా ఎర్ర కారు కనిపిస్తుంది నీకు రోడ్డు మీద పట్టపగలు, వీడు వచ్చి నన్ను గుద్దిండు, మరి వాడు ఏమన్నా నషాలు ఉన్నాడా ఏంది హైలు ఉన్నాడా అని అనుకొని నాకు కొంచెం ఒక సెకండ్ భయం అయింది. ఎంతైనా భయం అవుతుంది మనం వాళ్ళని చూస్తే. వాళ్ళకి అంత టాటూస్ ఇది అది మొహం కాంచడానికి టాటూసే ఉన్నాయి. కార్లో నుంచి పోగొస్తుంది అంత. వీడు అది స్మోక్ చేస్తున్నాడు ఫుల్ వాల్యూమ్ పెట్టుకొని. వాడు వచ్చి నా విండో పక్కకు ఆగిండు అనమాట. నాకు ఏం చేయాలని అర్థం కాదు. నాకు సైడ్ కోపం వస్తుందంటే నేను వాడు వచ్చి ఇట్లా విండో దింపిండు అనమాట నా దగ్గర. ఏమైంది ఎందుకు అట్లా గుద్దినావు అంటే నువ్వు అక్కడికి వస్తావా మాట్లాడుకుందాం అది ఇది అంటే నాకు భయమైంది. మనం అయితే వెళ్ళలేము కదా, ఎందుకంటే మనం ఎక్కడ యాక్సిడెంట్ అయిందో అక్కడే వెయిట్ చేసి 911 కాల్ చేయాలి కాప్స్కి. ఎందుకంటే ఇన్సూరెన్స్ క్లెయిమింగ్ అది ఇది ఏదో ప్రాసెస్ ఉంటుంది. రమ్మనేసరికి ఏం అర్థం కాక వెళ్ళిపోయాను అనమాట వాడి ఇంటి ముందుకి. అదే కమ్యూనిటీలో వాడు వచ్చి ఇన్సూరెన్స్ ఏం కాల్ చేయకండి, కాప్స్కి కూడా కాల్ చేయకండి, నేను క్యాష్ సెటిల్ చేసేస్తా అంటే 3 miles షోరూమ్ ఉండే. షోరూమ్కి వెళ్దాం. అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు ఎంత చెప్తే నాకు అంత ఇచ్చేసాయి. ఐప్యాడ్ అది తెచ్చుకొని కార్లో ఇంకా కూర్చుని నాతో పాటు పోయిన తర్వాత వాళ్ళు 4,000 కోట్ ఇచ్చినారు. $4,000 ఇస్తే అది చూస్తే దాంట్లో అంతా ఏదేదో వేసినారనమాట అసలు. సో ఓన్లీ వాంటెడ్ స్టఫ్. ఆ పార్ట్ వరకు ఎంత అవుతాయో అంత క్యాలిక్యులేట్ చేస్తే అరౌండ్ ఒక $1,000 దాకా అవుతుండే. వాడు రేపు ఇస్తా అన్నాడు అనమాట. నాకు 400-500 క్యాష్ ఇచ్చి మిగతా రేపు వచ్చి కలెక్ట్ చేసుకుంటే వెళ్ళిన ఎర్లీ మార్నింగ్ అట్లా వెళ్తే వాడు కాల్ చేసి కాల్ లేపలేదు. అయిపోయిందిరా ఆయన అనుకున్నా. నేను ఇంటికి వెళ్ళి బెల్ రింగ్ చేద్దామని ఫ్రెండ్ అంటే సరే పోయినాం. అది ఇట్స్ నాట్ సేఫ్ అట్లా వెళ్ళడం. కాకపోతే ఇంకేం అర్థం కాక వెళ్ళిపోయినాం అనమాట. అదే టైంకి వాడు బయటికి వచ్చిండు. నేను ఆన్లైన్ ట్రాన్స్ఫర్ చేస్తా అది ఇది కాసేపు వెయిట్ చేయండి అన్నాడు. 1 hour వెయిట్ చేసినాం. వాడు లోపల నుంచి ఇలా గన్ను పెట్టుకొని వచ్చిండు. నాకు అయిపోయిందిరా ఆయన మన పని అని చెప్పి నా ఫ్రెండ్ గోపి అని ఉంటాడు. గోపి మనం కార్లో కూర్చుంది ఎందుకైనా మంచిది, వాడు ఏమన్నా సస్పీషియస్ ఏమైనా యాక్టివిటీ ఉంటే మనం దన్నుమని ఇట్లా వెనకకు పుల్ ఓవర్ చేసి వెళ్ళిపోవచ్చు అంటే ఇక కార్లో వెయిట్ చేసినాం. వాడు వచ్చి డోర్ దగ్గర ఇట్లా ఫోన్ ఇట్లా చూపించిండు డబ్బులు ట్రాన్స్ఫర్ చేస్తున్నా అని. వాడు దగ్గర $950 దాకా ఏమో ఇచ్చిండు. ఇక నేను ఎక్కువ ఏం ఆర్గ్యుమెంట్ కానీ ఎక్కువ ఏం అడగకుండా ఓకే బ్రో థ్యాంక్ యూ వెరీ మచ్ ఐ అప్రిషియేటెడ్ అని చెప్పేసి అమ్మ ఇట్లా ప్రాణాలు రక్షించుకొని వచ్చినంత ఫీల్ అసలు ఆ కమ్యూనిటీ దాటినప్పుడు అయితే. లాట్ ఆఫ్ ఇన్సిడెంట్స్ అండి అసలు. సింపుల్గా హోమ్లెస్ వానికి షెల్టర్ ఇస్తే వాడు వచ్చి సుత్తతోటి నెత్తి వాళ్ళకి కొట్టుడు ఇవన్నీ విని నాకు ఆల్రెడీ ఒక ట్రామాలు ఉన్నా నేను.
అప్పుడే అదే టైం వీడు గన్ను పెట్టుకొని వచ్చేసరికి నాకు ఢమ్ అన్నది. వాడు మంచోడు కాబట్టి మనల్ని ఏమనలే, జస్ట్ డబ్బులు ఇచ్చేసి సెటిల్మెంట్ చేసేసుకున్నాడు. ఐఎమ్ హ్యాపీ ఫర్ దాట్. ఇప్పుడు స్నానం చేసి ఓపిక లేదు, జస్ట్ ఒక క్విక్ ఫేస్ వాష్ అంతే. సో యూజువల్లీ మా కిచెన్ నీట్గానే ఉంటుంది, కాకపోతే ఈ షిఫ్టింగ్ ఈ గోడలో కొంచెం బలేదు. ఎవరి పని వాళ్ళే చేసుకోవాలి. వీడియో తీస్తుంటే సడన్గా మా రూమ్మేట్స్ వచ్చినారు. మనకు అసలే అంత ఆక్వర్డ్ అవుతుంది. ఏమో ఇదివరకు అంత కాన్ఫిడెన్స్ లేదు వ్లాగ్స్ అందరి ముందు వీడియోలో మాట్లాడడం. సో యాజ్ ఐ సెడ్ బిఫోర్, ఈ వీక్ అంతా అసలు నా స్కెడ్యూల్ ఏం ప్రాపర్గా లేదు. ఇన్ఫ్యాక్ట్ రోజుకు 5-6 అవర్సే పడుకున్నా. సో ఏమైందంటే నిన్నటి నుంచి నాకు కొంచెం థ్రోట్ ఇన్ఫెక్షన్ లాగా స్టార్ట్ అయిందనమాట. సో నాకు ప్రతిసారి ఏమవుతుందంటే థ్రోట్ ఇన్ఫెక్షన్ నుంచి ఫీవర్ ఇట్లా స్టెప్ బై స్టెప్ వస్తుంది అనమాట. ఇందాక జిమ్కి వెళ్ళినంతసేపు చాలా బాగున్నా, జిమ్ నుంచి రాగానే సడన్గా నా బాడీ అంతా హీట్ అయిపోయి బాడీ పెయిన్ స్టార్ట్ అయినాయి. చాలా అన్ఈజీ ఉంది ఎందుకు ఈరోజు. సో ఇప్పుడు డిన్నర్ చేయడానికి వెళ్తున్నా. ఇది యాక్చువల్లీ నా లంచ్ ఉంటుంది, కాకపోతే ఈరోజు డిన్నర్ చేయాల్సి వస్తుంది. గ్రౌండెడ్ టర్కీ, వైట్ రైస్ అండ్ క్యూకుంబర్స్. డిన్నర్ నేను ఫినిష్ చేయలేకపోయినా, అంత ఓపిక లేదు అసలు నాకు. చాలా అన్ఈజీ ఉంది. రేపు పొద్దునగా మెల్ల లేవచ్చు ఇంకా. సో గుడ్ నైట్ గాయస్, దట్స్ మై వీడియో ఫర్ టుడే. మ్యాక్సిమం ట్రై చేస్తా, అట్లీస్ట్ ఒక 10 డేస్కి ఒక వీడియో అయినా అప్లోడ్ చేయడానికి ట్రై చేస్తా. అసలు నేను ఇవాళ స్టార్ట్ చేసింది ఒక కాన్సెప్ట్ తోటి, అది కాస్త తిరిగి ఈ బోరింగ్ స్టఫ్ అయిపోయింది. ఏం కాదు, స్టిల్ చూడండి, నచ్చితే లైక్ చేయండి. గుడ్ నైట్.